హాయ్ ఫ్రెండ్స్, నా పేరు సురేంద్ర. వెల్కమ్ బ్యాక్ టు మై ఛానల్. వెరీ గుడ్ ఈవినింగ్ టు ఆల్. కుదిరితే ఒక లైక్ కొట్టి స్టార్ట్ చేయండి. అలానే కొత్త వాళ్ళు ఎవరైనా వస్తుంది ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఓటింగ్ అనాలిసిస్ ప్లస్ సిరి ప్లాన్ ఏదైతే ఉందో ఇది మిస్ఫైర్ అయ్యే అవకాశం ఉందా అనేది మాట్లాడుకుందాం. ఈరోజు సిరి టాపిక్ ఎందుకంటే అది కూడా చెప్తాను. దానికంటే ముందు అసలు చాలా క్విక్గా ఓటింగ్ అనాలిసిస్ గురించి మాట్లాడుకుందాం. సో పర్సంటేజ్ ఏమైనా కొంచెం అటు ఇటు అవుతానే ఉంటాయి కాబట్టి పొజిషన్స్ మాట్లాడుకుందాం. పొజిషన్స్లో రేవంత్ టాప్లో ఉన్నాడు, ఎనయ సెకండ్లో ఉంది. ఆదిరెడ్డి రేవంత్లు కొంచెం అటు ఇటుగా పోటీ పడతా ఉన్నారు. ఆ మాటకు వస్తే ఎనయకి దగ్గరగానే ఉన్నారు. సో రేవంత్ టాప్ 1 వేసుకుంటే ఎనయ, ఆదిరెడ్డి, రోహిత్ నెక్స్ట్ పొజిషన్స్లో ఉన్నారు. ఇవి కొంచెం ఫ్లిప్ అయినా ఆశ్చర్యపోవాల్సిన అవసరంలా. 4 పొజిషన్స్ పోతే మిగిలిన పొజిషన్స్ కీర్తి, శ్రీ సత్య. వీళ్ళు ఈ వీక్ ఎవరు వెళ్ళాలో ఎవరు వెళ్ళకూడదో పోటీ పడుతున్నట్టుందన్నమాట ఓటింగు. ఇంకా 2 రోజులు ఉంది. మీకు కీర్తి కానీ శ్రీ సత్యాన్ని కానీ ఎవరన్నా ఇంకా ఓట్లు వేస్తే బెటర్ ఓటింగ్ వస్తే సేవ్ అవ్వచ్చు అనుకుంటే ఓట్లు వేసుకునే ప్రయత్నం చేయండి. ఎస్పెషల్లీ నేనైతే మాత్రం కీర్తి అని చెప్తాను. ఎందుకంటే కీర్తి ఆట తీరు కానీ కీర్తి ఆడిన ఆట కానీ చాలా బాగుంది. సో తను డిజర్వ్డ్ అని నా ఫీలింగ్, అంతే. అలా అని చెప్పి నా ఫీలింగ్ని మీ మీద రుద్దాలని ట్రై చేయటంలో యాజ్ ఏ రివ్యూయర్గా కీర్తి ఆట కానీ లేకపోతే కీర్తి ఓవరాల్ గేమ్ కానీ స్టార్టింగ్ నుంచి కీర్తి ఇండిపెండెంట్ అండ్ ఇండివిజువల్ నేచర్ కానీ చాలా బాగా అనిపించింది. కాబట్టి ఆమె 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 చాలా డిజర్వ్డ్ అని నా ఫీలింగ్. రైట్, డిజర్వ్డ్ కాదో లేదో అనేది ఓటింగ్ని బట్టి తెలిసింది. ఆబ్వియస్గా అది ఈ వీకెండ్ బయటపడిపోద్ది. రైట్, అలానే శ్రీ సత్యకి నచ్చినప్పుడు శ్రీ సత్యకి వేసుకోండి. ఇది ఓవరాల్గా డేంజర్ జోన్లో ఉన్నది శ్రీ సత్య, కీర్తి. శ్రీ సత్యాకే ఎక్కువ ఛాన్సెస్ ఉన్నాయి వెళ్ళిపోవటానికి. ఎందుకంటే కీర్తి కంటే కూడా శ్రీ సత్యాకే తక్కువ ఓటింగ్ ఉంది. అది అన్నిట్లో చూసినా అది అర్థమవుతున్న విషయం అనమాట. సో డబుల్ ఎలిమినేషన్ ఉంటే వీళ్ళిద్దరు వెళ్ళే అవకాశం ఉంది, సత్య, కీర్తి ఇద్దరు. సో రానున్న రోజుల్లో సత్య ఓటింగ్ పెరిగి ఇంకా కీర్తి డౌన్కి వస్తే సింగిల్ ఎలిమినేషన్ అయినా కీర్తిని తీసేసినా ఆశ్చర్యపోవాల్సిన అవసరం లేదు. సో ఏదైనా జరగచ్చు, ఏ కాంబినేషన్ అయినా. బట్ ఓవరాల్గా వీళ్ళిద్దరే డేంజర్ జోన్ అయితే కనిపిస్తున్నారు. పైన చెప్పిన నలుగురు మాత్రం సేఫోభ్య. సో రైట్, సిరి ప్లాన్ మిస్ఫైర్ అవుతుందని ఎందుకన్నానంటే ఈరోజు 3 విషయాలు. ఒకటి కెఫే ప్రోమో. కెఫేకి వచ్చింది శ్రీహాన్ ఎందుకు మారినట్టు అనిపిస్తుందంటే వాళ్ళ పక్కన ఉండే వాళ్ళే అలా అంటున్నప్పుడు, వాళ్ళ ఫ్రెండ్సే అలా అంటున్నప్పుడు అది ఇంకా ఎక్కువ బయటికి అలా అనిపించే ఛాన్స్ ఉంది కదా. ఫ్యామిలీ వీక్ వచ్చినప్పటి నుంచి మారిపోయాడు అని. నేను జస్ట్ ఇండివిజువల్గా ఉండు అన్నాను, సఖ్యాయుధం తగ్గేయమన్నాను అంతే అన్నట్టు చెప్పింది. ఆమె చెప్పడం 1-2 ముక్కలుగా చెప్పింది. కానీ ఆమె పక్కకి తీసుకెళ్ళిపోయి మాట్లాడిన టైం డ్యూరేషన్ అయితే మాత్రం ఆబ్వియస్లీ 30 మినిట్స్ ఉంది. అదంతా ఏం చూపించాలి మనకి. సో ప్రాబబ్లీ ఎవరు వచ్చినా కానీ వాళ్ళ పర్సన్కి సపోర్ట్ చేయడానికే వస్తారు, దాంట్లో నథింగ్ రాంగ్. సో నేను దాన్ని కూడా ప్లాన్ అని అంటంలా. ప్లాన్ అని ఏమన్నా అంటే తన లేటెస్ట్ ఈ మధ్య ఇప్పుడు చాలామంది వైరల్ అవుతున్నాయి సిరి పోస్టులు, మీరు కానీ గమనిస్తే లాస్ట్ 1 అవర్ నుంచి. సో తన ఇన్స్టాల్ ఏంటంటే ఈ వీక్ నా సపోర్ట్ ఆదిరెడ్డి గారికే. సో నాకు శ్రీహాన్ తర్వాత చాలా జెన్యూన్గా అనిపించేది ఆదిరెడ్డి గారే అని 2 పోస్టులు పెట్టింది అనమాట. ఒకసారి ఒకరు అడిగిన క్వశ్చన్కి, ఇంకోసారేమో వాళ్ళ బాబు డ్యాన్స్ చేస్తా, నాకు పర్సనల్గా ఆది డ్యాన్స్ అంటే నేను చాలా ఎంజాయ్ చేస్తాను అది ఇదని చెప్తా ఆదిరెడ్డి గారికి సపోర్ట్ చేయమంది. నిజంగా కానీ ఆ ప్లాన్ ఎందుకు మిస్ఫైర్ అయ్యింది అసలు అంటే అక్కడ చాలామంది సెలబ్రిటీలు చేస్తున్నారు. సిరీనే ఎందుకు తీసుకున్నా అంటే నేను ఎగ్జాంపుల్, ఎవరు సపోర్ట్ చేసినా అది డైరెక్ట్ సపోర్ట్. ఎందుకంటే ఈ వారము ఎవరి బరిలో ఉన్న కంటెస్టెంట్కి వాళ్ళు సపోర్ట్ చేసుకుంటారు. ఇక్కడ శ్రీహాన్ ఫ్యాన్స్ ఒక్కరిదే కీలకం, ఎందుకని ఆయన నామినేషన్లో లేడు. సో శ్రీహాన్ నుంచి పడే ఓట్లు ఏంటంటే, ఫర్ ఎగ్జాంపుల్ ఒకరికి ఓట్లు వేయండి అని అన్నాం అనుకో, వాళ్ళు ఓట్లు వేస్తారు. శ్రీహాన్ ఫ్యాన్స్ ఓట్లు ఏంటంటే వాళ్ళ కంటెస్టెంట్ ఫ్యాన్స్ వాళ్ళకి కాకుండా శ్రీహాన్ ఫ్యాన్స్ నుంచి కూడా ఓట్లు పట్టడం వల్ల ఏంటంటే అవి కన్సాలిడేట్ అయ్యి ఎక్కువ పడే ఛాన్స్ ఉంటుంది. సో ఆ ప్రాసెస్లో ఖచ్చితంగా ఆదిరెడ్డికి హెల్ప్ అయ్యే సినారియో. ఆదిరెడ్డికి అసలు శ్రీహాన్ సపోర్ట్ లేకపోయినా కానీ ఆదిరెడ్డికి మంచి ఓటింగే పడుతుంది. ఆదిరెడ్డి చాలా మంచి పొజిషన్లోనే ఉన్నాడు. హౌఎవర్ ఇప్పుడు ఈ లాస్ట్ మూమెంట్లో క్రూషియల్ కదా, ఎవరైనా సపోర్ట్ ఇస్తే తీసుకోవాలి, తప్పదు. ఎందుకంటే అది మంచిది కూడా. అది ఆదిరెడ్డికి ఈ వారమే కాదు నెక్స్ట్ వీక్ కూడా మంచిది అంట. నేను మిస్ఫైర్ అయ్యిద్దని చెప్పడం ఎందుకంటే ఇప్పుడు ఏంటి, శ్రీహాన్కి క్లోజ్ ఫ్రెండ్ శ్రీ సత్య ఉన్న వాళ్ళు శ్రీహాను, రేవంత్, సత్యలు కలిసి ఉంటారు. శ్రీహాన్ ఓటింగ్ రేవంత్కి అసలు అవసరం లేదు. ఈ సిచ్యువేషన్లో శ్రీహాన్ ఓటింగ్ ఎవరికన్నా అవసరం ఉంది అనుకుంటే అది శ్రీ సత్యకి అవసరం. ఎందుకంటే శ్రీ సత్య బయటపడటానికి అది ఉపయోగపడింది. ఇటువంటి సిచ్యువేషన్లో ఆదికి సపోర్ట్ చేయి అని అనటం వల్ల ఏమైంది, ఆదికి ఆల్రెడీ చాలా బాగా ఓటింగ్ ఉంది, ఆదికి ఇంకా బాగా ఓటింగ్ తయారైద్ది. సో ఆబ్వియస్లీ దాంతో సెకండ్ పొజిషన్ ఆది కూడా ఉండొచ్చు. సో ఫినాలేలో కూడా సెకండ్ పొజిషన్ కూడా ఆది ఉండొచ్చు. సో ఇప్పుడు శ్రీహాన్ ఫ్యాన్స్ ఓటింగ్ ఆదికి పట్టడం వల్ల బాగా పెరిగిద్ది అంటున్నా కదా. అది ఏ రకంగా అంటే
మిస్‌ఫైర్ అని ఎందుకంటున్నా అంటే, నెక్స్ట్ ఈ వీక్ శ్రీ సత్య ఎళ్ళిపోయిందనుకోండి. శ్రీ సత్య ఎళ్ళిపోతే జరిగే సినారియో ఏంటి? ఈళ్ళు అసలే సోషల్ మీడియా సెన్సేషన్, సోషల్ మీడియా సెలబ్రిటీస్ అన్నోళ్ళకి బయట ఏం జరుగుతుంది, బయట ఏం బజ్ ఉంది ఈళ్ళు మాట్లాడుకోకుండా ఉంటారా? ఏం చెప్తారు? లాస్ట్ టైమ్ మీకు శ్రీహాన్ నుంచి సపోర్ట్ రాలేదు. శ్రీహాన్ ఓట్ బ్యాంక్ నీకు పడలేదు. లేకపోతే గట్టెక్కేదానివి అని ఎవరైనా అన్నారనుకోండి. ఆమెకి ఏదో ఒక మూల మనసులో నేను ఎలాగో ఎలిమినేట్ అయ్యాను కదా! శ్రీహాన్‌కి సపోర్ట్ చేద్దాము అనిపించినా గాని, సిరి చేసిన ఈ యాక్ట్ వల్ల ఖచ్చితంగా శ్రీ సత్య బయటికెళ్ళాక శ్రీహాన్‌కి సపోర్ట్ చేసే ఛాన్సెస్ తక్కువవుతాయి. అటువంటప్పుడు ఏంది కన్సిడరబుల్ ఓటింగు ప్లస్ చాలా ఇమేజ్ ప్లస్ ఒక పోస్ట్ పెడితే మిలియన్ వ్యూస్ ఇట్లా వచ్చే శ్రీ సత్య ఫాలోయింగ్ అనేది ఖచ్చితంగా శ్రీ సత్య బయటకొచ్చాక ఆమె చేసే క్యాంపెయిన్ అనేది చాలా కీలకమైంది. ఎవరికి సపోర్ట్ చేస్తుందనేది. అటువంటి సిట్యుయేషన్‌లో శ్రీహాన్‌కి కాకుండా వేరే వాళ్ళకి ఇప్పుడు సపోజ్ ఇదే ఫార్ములా ఆమె కూడా అప్లై చేసిందనుకో, నాకు కూడా ఆదిరెడ్డి అంటే చాలా ఇష్టము, ఆదిరెడ్డి గేమ్ అంటే నాకు సూపర్ ఇష్టము అని అనిందనుకో శ్రీ సత్య, ఏమైద్ది? ఖచ్చితంగా ఇప్పుడు దాకా రేవంత్ విన్నరు. రన్నర్ పొజిషన్‌కి ఎవరెవరు? రన్నర్ పొజిషన్‌కి ఇనయ, శ్రీహాన్ కొట్టుకోవచ్చు. శ్రీహాన్ కూడా బరిలో ఉండొచ్చు. ఏది? ఇప్పుడు నామినేషన్‌లో ఉన్నాడు కాబట్టి ఓటింగ్ అర్థం కావట్లేదు కానీ, నామినేషన్‌లో లేకపోతే శ్రీహాన్‌ది కూడా రన్నర్ ఓటింగ్ అనేది అనుకున్నారో, వీళ్ళతో పాటుగా ఆదిరెడ్డి పోటీ పడతాడని ఉంది. సో, రన్నర్ కోసం పోటీ పడేవాళ్ళు ఎవరెవరు? శ్రీహాను, ఇనయ, ఆదిరెడ్డి. ఆర్డర్ కొంచెం అటు ఇటు ఉన్నాయి. నన్ను అడిగితే మాత్రం ఫస్ట్ ఇనయ పేరు చెప్తారు రన్నర్ కోసం. ఓవరాల్‌గా మీరు చూసినా ఇనయ ఓటింగ్ ఎక్కువ ఉంది. ఇనయ అండ్ దెన్ శ్రీహాను అండ్ దెన్ ఆదిరెడ్డి. ఇప్పుడేమైద్ది? ఈ సపోర్ట్ ఎప్పుడైతే శ్రీహానికి కాకుండా ఆదికి ఎళ్తదో శ్రీ సత్య, అప్పుడేమైద్ది? ఆది ఓటింగ్ ఇంకా పెరిగిద్ది. అంటే నేను జస్ట్ ఎగ్జాంపుల్‌గా చెప్తున్నా. శ్రీ సత్య ఆదికి చేయొచ్చు, ఇనయాకి కూడా చేయొచ్చు, ఎవరికైనా చేయొచ్చు. బట్ శ్రీహానికి కాకుండా వేరే వాళ్ళకి చేసే ఛాన్సే ఎక్కువ ఉందంటున్నాను నేను. ఎందుకని? ఆమెకి ఆమెకి ఆమె ఈ వీక్ డేంజర్ జోన్‌లో ఉన్నప్పుడు ఆమెకు సపోర్ట్ రాకపోతే శ్రీహాన్ నుంచి, ఆమె బయటికెళ్ళాక ఎందుకు చేస్తది? సో, అటువంటప్పుడు ఎవరికి చేసినా అది కీర్తికి అది ఇనయాకి చేస్తే ఇనయాకి ఫేవర్ అయ్యిద్ది. ఆదికి చేస్తే ఆదికి ఫేవర్ అయ్యి విన్నర్ అండ్ రన్నర్ రేస్‌లో రేవంత్ ఇనయ ఆర్ రేవంత్ ఆది ఉండే అవకాశం ఉంది. శ్రీహాన్ కొంచెం కిందకి పడే అవకాశం ఖచ్చితంగా ఉంటుంది. ఇది నా అనాలిసిస్. సో, మీకేమనిపిస్తుంది? అవుతుందా? నా నా వాదనతో మీరు ఏకీపిస్తారా లేదా? అంటే కొంతమంది మీరు అలాగా లేదు లేదు ఆమె అర్థం చేసుకోగలదు. ఆమె బెస్ట్ ఫ్రెండ్ శ్రీహాను. సో, ఖచ్చితంగా బయటకొచ్చాకని శ్రీహాన్‌కి సపోర్ట్ చేస్తది అంటే ఎలా చేస్తారండి? మనకి చేయకుండా మనం ఎలిమినేట్ అయినప్పుడు వాళ్ళేని ఎలా చేస్తారు? వాళ్ళకుండిపోద్దిగా అది. సో, ఫ్రెండ్ అనేవాడు నామినేషన్‌లో లేనప్పుడు నాకు చేస్తే నాకు ఎక్కువ పడేయి నేను బయట పడేదాన్ని అని ఆమెకు తెలిసినప్పుడు శ్రీహానికి తప్ప ఎవరికైనా చేయొచ్చు కానీ శ్రీహానికి చేయదుగా. సో, ఇట్లా కాకుండా మీకు నచ్చిన కంటెస్టెంట్‌కి ఓటేసుకోండనో, మాకు అందరూ ఒకటో అనో అంటే ఓకేగా ఉండేది. ఇప్పుడు సిరి ఏముంది డైరెక్ట్‌గా నాకు శ్రీహాన్ తర్వాత జెన్యూన్‌గా అనిపిస్తుంది ఆదిరెడ్డి. ఆదిరెడ్డికే నా సపోర్టు అని ఒక ఓపెన్ స్టేట్మెంట్ ఇచ్చేసిందామె. సో, ఇద్దరు ముగ్గురు పేర్లేం చెప్పలా. ఆమె క్రిస్టల్ క్లియర్‌గా ఒక పేరే చెప్పింది. ఒక పేరు చెప్పినప్పుడు ఏందంటే శ్రీ సత్యకి కూడా ఓట్లేసుకోండి అంటే ఒక రకం. ఆమె ఆ మాట అనలేదు కాబట్టే. అంటే ఈ వీడియో పెట్టేటప్పటికి అలా ఈ వీడియో అయిపోయాక మళ్ళా కొంచెం ఆమెలో ఏదైనా చేంజ్ వచ్చి శ్రీ సత్యకి కూడా నా సపోర్ట్ అంటే మళ్ళీ నన్ను తిట్టుకోమాకండి. నేను చూసిన అప్డేట్స్ వరకు, నేను చూసిన ఆమె ఇన్‌స్టా పోస్టుల వరకు ఆమె సపోర్ట్ అనేది ఆదికి ఇచ్చింది కాబట్టి, ఇక్కడ 2 రకాలుగా లాభపడేది మాత్రం ఆది అవుతాడు. ఆ విషయంలో సూపర్ లక్కీ ఆది. ఎందుకంటే అది ఈ వీకు కలిసొస్తది. ఈ కోపం మీద నెక్స్ట్ వీక్ గూడా శ్రీహాన్‌కి ఏదైతే కొంచెమో గొప్పో రన్నర్‌కి ఏమన్నా పోటీ ఉంటే శ్రీహాన్ ఏమన్నా పోటీ ఉన్నాడనుకో రన్నర్‌గా ఆదికి, సత్య ఒకవేళ ఇన్ కేస్ బయటికెళ్ళిందనుకో అప్పుడు కూడా ఉపయోగపడిద్ది. ఇప్పుడు నేను చెప్పిన వీడియో అంతా ఎప్పుడు సత్య ఈ వీక్ ఎలిమినేట్ అయితే అనే లైన్స్ మీద నడిచిందనమాట. అసలు ఈ వీక్ సత్యానే ఎలిమినేట్ కాలేదనుకో అది వేరే విషయం మళ్ళా. ఓకేనా? సో, బట్ సిట్యుయేషన్స్ అలా కనిపిస్తున్నాయి. సత్య కీర్తిలోనే ఎళ్ళిపోతారు. సింగిల్ అయితే సత్య, డబుల్ అయితే సత్య కీర్తిలో ఉంటారని మనకు తెలుస్తుంది కాబట్టి ఓటింగ్ పరంగా ఇలా జరగొచ్చు అనేది నా థాట్ ప్రాసెస్. మీరేమనుకుంటున్నారో కమెంట్ చేయండి. దట్స్ ఆల్. థాంక్ యూ సో మచ్. సైనింగ్ ఆఫ్ మీ సురేందర్.